దీనికోసమే నేను మోస్ట్ వెయిటింగ్ అనమాట. ఒకటి తినకపోతే అవర్ డే డోంట్ స్టార్ట్ అన్నట్టు. ఇదేంటో తెలుసా, ఆకులో కట్టేసి ఇంకా ఇంకో బాక్స్ ఇలా పెట్టి ఉంచాను. ఇవి ఏవైతే ఉన్నాయో అన్నీ ఇంట్లో ప్రిపేర్ చేసినాను. ఈ బాక్స్లో సారు వాళ్ళు ఉంటారు కదా, వాళ్ళతో. హాయ్ ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్ తేజస్వి డైరీస్. ఆల్రెడీ థంబ్నెయిల్ చూడగానే మీ అందరికి అర్థమే ఉంటుంది ఈ వీడియో నాకు ఇండియా నుంచి వచ్చిన నా పార్సిల్ గురించి చేస్తాను. సో ఇది వచ్చేసి టోటల్ 30 kgs ఉంది. అసలు ఆ లోపల ఏమేమి వచ్చాయో మోస్ట్లీ అన్ని ఫుడ్ ఐటమ్సే ఉంటాయి. అవి కాకుండా ఇంకేమైనా ఉంటే చూద్దాము. వీటి కోసం మేము ఎదురు చూస్తూ ఉంటాం అన్నమాట. యూఎస్లో ఇండియా నుంచి ఎప్పుడు ఏం పార్సిల్ వస్తుందని. సో ఈరోజు మీకు అది చూపించబోతున్నాను. ఓకే, ఇందులో అన్నీ ఆల్రెడీ నేమ్స్ అవి రాసేసే పెట్టారు. సో ఈజీగానే ఉంటుంది, ఏంటో కన్ఫ్యూజన్ ఉండదు. సో ఇది వచ్చేసి చింతపండు పేస్ట్ అన్నమాట. సో చింతపండు నానపెట్టుకుని అవన్నీ చేసుకునే ఓపికలు టైంలో ఉండవు కాబట్టి ఇలా చింతపండు పేస్ట్ మమ్మీ ఇంట్లో ప్రిపేర్ చేశారు. ఇది పొడులు, పల్లి పొడి. యాక్చువల్లీ ఇది ఒక క్రీమ్ అన్నమాట, మాయిశ్చరైజర్. ఇది ఇండియాలోనే దొరుకుతుందని ఇది కూడా ఇందులోనే పెట్టారు వీళ్ళు. ఇది కూడా చింతపండు పేస్ట్, 2 ప్యాకెట్స్ చింతపండు పేస్టే. అండ్ ఇది వచ్చేసి బిర్యానీ మసాలా, హోమ్ మేడ్. ఇది కూడా ఇంట్లో మమ్మీ ప్రిపేర్ చేసింది. ఇది వచ్చేసి పండు మిరపకాయ పచ్చడి. పండు మిరపకాయ పచ్చడి చాలా బాగుంటుంది. ఇది నిమ్మకాయ పచ్చడి. ఇది మా పిన్ని ప్రిపేర్ చేసింది, నాకు చాలా ఇష్టం నిమ్మకాయ పచ్చడి. ఇది తెలిసి కొన్ని బట్టలు నేను అక్కడ నుంచి ఈ క్లాత్స్ అన్నమాట, ఈ తర్వాత చూపిస్తాను. ఇది వచ్చేసి యాక్చువల్లీ ఇక్కడ కూడా దొరుకుతుంది, రాగి పిండి అన్నమాట. కానీ ఇక్కడ దొరికినా కొన్ని మనం అక్కడ షాపింగ్ చేసేటప్పుడు ఏం చూస్తాము. ఇది వచ్చేసి కాలా నమ్మక్. సో కాలా నమ్మక్ నాకు ఇక్కడైతే ఎక్కడ కనిపించలేదు, మేబీ ఉంటుందో లేదో, ఎప్పుడు నేను చూడలేదు. ఇది నా ఆయిల్, హెయిర్ ఆయిల్స్. అండ్ ఇవన్నీ ఫుడ్ ఐటమ్సే చూద్దాం ఫస్ట్. మ్యాక్సిమం ఈ ప్యాక్ మొత్తం చూస్తే ఈ ప్యాక్ మొత్తం ఫుడ్ ఐటమ్సే ఉంటాయి. ఎక్కడ ఏవైనా కొన్ని మిస్ అయిపోయినవి, నేను ఇండియాలో మిస్ అయినవి అంటే అవే తెచ్చుకున్నాను తప్ప. నెక్స్ట్ ఇది ఇంకో పొడి, కరివేపాకు పొడి. అండ్ ఇవన్నీ ఇంకా చిక్కీ అన్నమాట. చిక్కీ, ఇది చిక్కీ. టోటల్ 1, 2, 3 ప్యాక్స్ మొత్తం చిక్కీ అన్నమాట. చాలా ఇంకా ఇది వచ్చేసి నువ్వుల పొడి. ఇది వచ్చేసి మనము ఏమంటామో తెలియదు కానీ ఇది చిన్న బిస్కెట్స్ ఉంటాయి కదా, మైదా బిస్కెట్స్ అంటారు. సో ఇదన్నమాట, ఇది నా ఫేవరెట్. నెక్స్ట్ ఇక
ఇక్కడ వచ్చేసి నెయ్యి, ఇది కూడా ఇంట్లో ప్రిపేర్ చేసిన నెయ్యి. ఎవ్రీథింగ్ ఇంట్లో వచ్చినవన్నీ ఇంట్లో ప్రిపేర్ చేసినవే. చాలా కొన్ని అంటే బయట కొన్న ఉంటాయి. ఇది వచ్చేసి పాలకోవా అండ్ ఇట్ సైడ్ వచ్చేసి మైసూర్ పాక్. ఇవన్నీ కూడా నాకు తెలిసి ఆవకాయ.com ఎక్కడికో వెళ్ళి ప్యాక్ చేయించినట్టున్నారు మా పేరెంట్స్. ఇది కూడా సేమ్ మళ్ళీ పాలకోవా, మైసూర్ పాక్. అండ్ ఇవి వచ్చేసి దీనికోసమే నేను మోస్ట్ వెయిటింగ్ అనమాట. డైలీ ఇదొక్కటి తినకపోతే అవర్ డే డోంట్ స్టార్ట్ అన్నట్టు. ఇది వచ్చేసి నువ్వులుండలు. ఈ బాక్స్ మొత్తం నువ్వులుండలు. అండ్ ఇది వచ్చేసి డ్రై ఫ్రూట్స్ లడ్డూస్. ఇవి కూడా అన్నీ ఇంట్లో ప్రిపేర్ చేసినవే. డ్రై ఫ్రూట్స్ లడ్డూస్ అండ్ నువ్వులుండలు ఇంకా ఉన్నాయి. ఇది వచ్చేసి కర్రీ మసాలా, బిర్యానీ మసాలా సెపరేట్, మళ్ళీ కర్రీ మసాలా సెపరేట్. నెక్స్ట్ ఇదేంటో తెలుసా? ఆకులో కట్టేసింది మామిడి తాండర్. ఎమ్మి మామిడి తాండర్. ఇది కూడా నాకు గుర్తులేదు కానీ అదైతే బయట నుంచే తెప్పించారు. ఇది ఇంకో సేమ్ కర్రీ మసాలా. అండ్ ఇక్కడ ఇంకోటి సెపరేట్గా ఇంకో బాక్స్ ఇలా పెట్టి ఉంచారు. ఇవి ఏవైతే ఉన్నాయో అన్నీ ఇంట్లో ప్రిపేర్ చేసినవి అనమాట. ఈ బాక్స్లో ఏదైతే ఉందో ఏంటంటే బయట భీమవరం సైడ్ ఒక ప్లేస్లో సారెలు వాళ్ళు ఉంటారు కదా, వాళ్ళ చేత చేయించిందనమాట ఇది. ఇందులో కొంచెం స్నాక్ ఐటమ్స్ లైక్ బూందీ అలాంటివి ఉంటాయని నేను అనుకుంటున్నాను. సో ఈ బాక్స్ మాత్రం ఇది వాళ్ళే మొత్తం ప్రిపేర్ చేసి ప్యాక్ చేసి ఇస్తే దీన్ని కూడా పార్సిల్లో పంపించారన్నమాట. సో ఇది భీమవరం నుంచి ఆర్డర్ ఇచ్చి తెప్పించిన స్నాక్స్ అన్నమాట. సో ఇందులో చూస్తే అన్నీ సో ఇందులో వచ్చేసి బూందీ ఆకు పకోడీలు ఉన్నాయన్నమాట. అయితే అన్నీ అవే అనుకుంటా. ఆల్మోస్ట్ 1 2 3 5 ప్యాకెట్స్ బూందీ ఉన్నాయి. అండ్ 6 ప్యాకెట్స్ బూందీ ఉన్నాయి. అండ్ 4 ప్యాకెట్స్ వచ్చేసి ఆకు పకోడీలు ఉన్నాయి. బెస్ట్ స్నాక్ అసలు ఇది. సో ఇదండి నా అన్ప్యాకింగ్ వీడియో. మీ అందరికీ నచ్చిందని అనుకుంటున్నాను. సో ఇంకా ఎలాంటి వీడియోస్ మీకు చూపించాలి, మీకైనా ఇంకైనా ఇన్ఫర్మేటివ్గా కావాలంటే కింద కామెంట్ బాక్స్లో కామెంట్ చేయండి. అండ్ ఆల్సో డోంట్ ఫర్గెట్ టు లైక్ అండ్ షేర్ అండ్ ఆల్సో డూ సబ్స్క్రైబ్ మై ఛానల్.